강원도 깊은 골짜기, 운하감은 산의 숨결로 시간을 잰다. 새벽 안개가 마루 끝을 적실 때 현우는 나무 물고기 북의 금이 간 등뼈를 얇은 대패로 고르고 있었다. 톱밥 냄새가 참기름처럼 고요에 배어들었다. 때리면 탁 하고 속이 비어 울리는 소리. 그 소리 사이로 먼 데서 뻐꾸기가 두어 번 울었다. 절하루는 그 소리에 맞춰 움직였다. 물 깃는 소리, 약수에 바가지 부딪히는 소리, 그리고 무건 속에서 숨을 바꾸는 소리들. 오늘은 여기까지. 현우가 혼잣말처럼 속삭였다. 나무결에 손을 대자 오래된 균열이 마치 다물지 못한 흉터처럼 살짝 떨렸다. 해가 기울 무렵 마당 가장자리 그늘이 길게 누우면서 뜻밖의 손님이 나타났다. 물에 젖은 털이 초승달빛을 먹은 듯 번들거리는 강의 수달이었다. 녀석은 마치 찾을 곳을 다 찾아온 것처럼 주저앉지도 않고 그대로 대청 앞까지 걸어왔다. 입에는 무언가를 물고 있었다. 가죽으로 엮은 얇은 고리. 작은 매듭들이 일정한 강역으로 박힌 소리 없는 개수기. 스쳐 지나간 세월과 손의 온도가 스며 있는 수행자의 흔적 같은 물건. 수달이 내려놓자 고리는 젖은 돌 위에서 둔탁하게 굴러 멈췄다. 그 안쪽 면에 달아 흐릿해진 무한 매듭의 문양이 겨우 남아 있었다. 현우는 몸이 먼저 반응하는 자신을 느꼈다. 온기가 사라진 손끝이 슬며시 떨렸다. 그 고리였다. 15년 전 흔적도 없이 사라졌던, 한밤중에 불길이 올라오던 날 석에서 꺼내오지 못한 얇은 봉투와 함께 없어졌던 바로 그 고리. 그는 더듬어 고리를 들어 올렸다. 가죽은 물을 먹었지만 손에 착 감기는 감촉은 변함없었다. 어떻게? 속으로만 입술이 움직였다. 말끝은 바람에 씻겨 나가듯 끊겼다. 수달은 현우를 올려다보았다. 맑고 둥근 눈, 물속의 사람처럼 깊이가 가늠되지 않는 눈이었다. 녀석은 고개를 살짝 돌려 돌계단 쪽을 향했다가 다시 현우를 보며 한 걸음 물러섰다. 마치 따라오라고 말하는 듯 했다. 마루 아래로 낮은 바람이 스며들었다. 먼지 냄새와 물 냄새가 섞였다. 현우는 잠깐 망설이다가 등잔을 들었다. 심지를 돌려 불꽃을 낮추고 낡은 삼배의 도포 위에 얇은 겉옷을 하나 더 걸쳤다. 문턱을 넘자 마당 끝에서 단비가 손을 흔들었다. 5집뿐인 아래 마을에서 매주 사과와 물을 올려다주는 젊은 사람. 스님 산돼지 내려왔다길래 오늘 밤엔 일찍 문 닫으세요. 고맙네. 현우가 웃었다. 냇가 쪽은 조용하겠지? 낮에는 아이들 웃음소리 들렸어요. 근데 단비가 현우 손의 등잔과 반대 손의 가죽고리를 번갈아 보았다. 새 거예요. 잃어버렸다가 돌아온 물건이지. 현우는 더 설명하지 않았다. 어쩐지 덧붙이면 고리가 다시 사라질 것만 같았다. 돌계단은 마지막 햇빛을 한 겹씩 벗겨내고 있었다. 수달이 앞서가고 현우가 그 뒤를 따랐다. 바위 틈새마다 눌어붙은 이끼가 햇빛을 머금어 어둠 속에서도 푸른 기운을 쿡쿡 내뿜었다. 어디선가 물새가 소리를 튕겼다. 강물은 아직 저 아래서 게으르게 몸을 말아 누워 있었지만 공기는 맞은편 골짜기의 서늘함을 미리 실어 나르고 있었다. 고리가 왜 지금, 왜 이곳에서 돌아온 걸까? 그 물음은 발걸음마다 모양을 바꿔 발등을 스쳤다. 계단 끝에서 길은 서서히 가팔라졌다. 밤이 사너리를 덮자 등잔불에 노란 원이 좁아졌다 넓어졌다 했다. 수달은 사람보다 어둠과 더 친한 듯
길목마다 미리 서서 현우가 따라오는지 확인하며 몸을 낮췄다. 한 번은 바람이 세차게 불고 등잔불이 푸르게 흔들렸다. 그 찰나 현우는 고리의 안쪽 면을 손가락으로 더듬었다. 달아 사라진 듯하던 무한문양 사이 누군가 오래 문질러 매끈해진 부분이 있었다. 마치 손이 아닌 다른 것이 오랫동안 몸에 지니고 다닌 자국처럼. 그 생각이 스치자 등줄기에 알 수 없는 냉기가 얕게 번졌다. 너였니? 현우가 무심결에 수달에게 물었다. 대답 대신 어둠 속에서 눈 두 개가 짧게 번쩍였다. 길은 오래전 누군가 다듬어 두었던 흔적을 보여주었다. 바위 표면이 얇게 움푹 파여 작은 자연 바가지처럼 된 곳들이 계단 옆으로 이어졌다. 여름 내내 비가 뜸했는데도 그 웅덩이들은 마르지 않고 반짝였다. 동네 노인들이 푸른 학이 내려앉은 자리라고 불렀다는 바위였다. 현우는 어릴 때 들었던 말을 떠올렸다. 물이 빠진 자리엔 늦게 물이 든다. 그 말은 늘 마음 어딘가에 남아 있었다. 그가 잃어버린 것들, 말하지 않은 것들, 아직 끝내지 못한 약속들에 대해서. 수달이 멈춘 곳은 바람길이 정확히 스쳐가는 가파른 턱바위였다. 검은 소나무 한 그루가 한쪽으로 기울어진 채 뿌리를 바위에 감고 있었다. 뿌리 사이로 흙이 거의 보이지 않았다. 바위면엔 구름이 스치고 간 듯한 회색 얼룩이 무늬처럼 퍼져 있었다. 수달은 그 앞에 조용히 엎드렸다. 숨이 고르다. 눈동자를 깜빡일 때마다 등잔불이 그 작은 표면을 반사했다. 현우는 소매를 걷고 바위에 손을 대었다. 낮 동안 내리쬐 열이 아직 식지 않아 바위는 사람의 천 같았다. 하지만 그 열의 밑바닥, 아주 얇은 층 어딘가에서 냉기가 미세하게 올라오고 있었다. 모래가 아니라 물에서 올라오는 냉기. 그는 숨을 멈추었다. 산이 바로 여기서 아주 오래도록 뭔가를 참아온 것만 같았다. 여기서 기다리자. 현우가 말했다. 수달은 대답하듯 앞발을 가볍게 들었다 놓았다. 현우는 배낭에서 작은 물병과 마른 비단 겉옷을 꺼내 바위에 펼쳤다. 물병을 열어 바위 홈에 천천히 기울였다. 얕은 물이 홈의 어두운 바닥을 한 겹 적시고 담긴 하늘이 조금 더 깊어진다. 그 물의 등잔불의 노란 원이 잠깐 흔들렸다 가라앉았다. 밤이 완전히 찾아오자 소리들이 저마다의 자리로 돌아갔다. 상권기 멀리서 날갯짓을 접었고 개구리는 아랫논에서 자기 이름을 길게 불렀다. 절 쪽에서 바람이 한번 불어와 대청 마룻바닥을 지나던 향 냄새를 실어왔다. 현우는 바위에 기대어 앉았다. 고리를 손목에 가만히 채워본다. 구멍 사이사이가 손등의 뼈를 부드럽게 감싸는 느낌이 오래된 인사를 닮았다. 그는 15년 전의 밤을 생각했다. 장독대 위에 서늘하게 식어 있던 별빛, 대웅전 처마의 그늘, 젖은 나무 타는 냄새, 두 아이가 있었다. 책장을 넘기던 얇은 손가락, 웃을 때 어슴풀의 반달 모양으로 휘던 눈매, 이름을 부르면 대답 대신 고개를 끄덕이던 조용한 아이, 서진. 현우는 그 이름을 소리내어 부르지 않았다. 다만 가슴 속에서 그 이름의 자리를 손으로 더듬듯 지나갔다. 그날 이후로 산의 어느 모퉁이는 늘 비어 있었다. 등잔불이 점점 낮아지자 어둠은 자신감을 되찾는 듯 고르게 번졌다. 그 속에서 현우는 한동안 잊고 있던 냄새를 맡았다. 비가 오기 전 오래 잠자던 흙이 처음으로 입을 여는 냄새. 돌과 물 사이에만 나는 얇고 투명한 냄새. 귀를 기울였지만 아직 소리는 없었다. 다만 냄새가 있었다.
냄새는 소리보다 먼저 오는 편지 같았다. 그는 바위면을 더듬었다. 손끝에 거칠게 긁힌 듯한 자국들이 걸렸다. 낮에 본 회색 얼룩과는 다른 사람의 손이 남긴 흔적. 등잔을 들어 가까이 비추자 바위에 아주 얇게 글자들이 새겨져 있었다. 세월에 닳아 획이 흐려졌지만 선의 방향과 호흡이 낯설지 않았다. 언제? 누가? 그 물음은 끝나지 못하고 목 안에서 빙빙 돌았다. 글자는 한 줄로 다 쓰이지 않고 바위의 결을 따라 굴곡지게 흘러 있었다. 현우는 천천히 마치 오래된 다리를 건너듯 한 획을 따라갔다. 몇 글자는 바람에 쓸려간 모래처럼 의미를 잃었고 몇 글자는 여전히 천필의 날이 살아있었다. 마침내 그는 문장을 이루는 뼈대를 더듬어 붙잡았다. 무엇이 되든 함께 수행한다. 입술이 저절로 그 구절을 되뇌는 순간 손목의 가죽 고리가 아주 미세하게 뜨거워졌다. 등잔불이 스르르 흔들렸다. 수달이 눈을 감았다가 떴다. 바람이 소나무 한 번을 흔들었다. 현우는 바위에 이마를 대었다. 심장이 들키기 싫어하는 아이처럼 조용히 뛰었다. 심장 소리 사이로 귓바퀴 너머 어딘가에서 매우 먼 물소리의 잔향이 들리는 듯 했다. 아직은 소리가 아니고 소리를 예고하는 속삭임 같은 것. 그는 그 문장을 다시 읽었다. 무엇이 되든 그 다음은 손끝이 찾아야 할 뿐 눈으로는 더 이상 읽히지 않았다. 마치 누군가 마지막 단어들을 애써 지워두기라도 한 것처럼. 등잔의 기름이 거의 바닥을 드러냈다. 불꽃이 낮아졌다가 한순간 가늘게 길어졌다. 수달은 자리에서 조금 몸을 둥글게 말았다. 현우는 겉옷을 벗어 조심스럽게 그 위에 덮어주었다. 그가 여기서 기다릴 수 있는 만큼의 밤이 남아 있었다. 그리고 아직 들리지 않는 어떤 소리가 바위 아래 어딘가에서 오래 준비를 하고 있는 듯 했다. 현우는 손목에 고리를 쓸어내리며 눈을 감았다. 숨은 길고 얕았고 마음은 오래된 약속의 우물가를 배회했다. 그 약속이 누구의 입에서 나왔는지, 언제 어디에서 새겨졌는지 그는 기억나지 않는다고 말할 수 없었다. 다만 말하지 않기로만 오래 했을 뿐이다. 바위의 글자는 밤이 깊어질수록 더 흐려졌다. 그러나 그 흐릿함이 오히려 문장을 또렷하게 만들었다. 무엇이 되든 현우는 마음속에서 마지막 낱말을 채우지 않은 채 그 끝에서 멈췄다. 그리고 기다렸다. 산이 다음 숨을 들이쉬기를. 밤은 산의 호흡을 길게 느렸다. 바람은 잠시 서쪽으로 기울었다가 다시 골짜기 안쪽으로 들어왔다. 바위와 바위 사이 보이지 않던 틈에서 냄새가 한 겹 더 짙어졌다. 젖은 흙이 아직 오지도 않은 비를 앞당겨 맡은 것처럼 은근한 향을 흘렸다. 현우는 무릎 위에 등잔을 내려놓고 손목에 가죽 고리를 한 번 더 만져보았다. 매듭마다 손끝에 굳은 살이 살짝 걸렸다. 오래된 인사를 다시 하는 기분이었다. 수달은 소나무 뿌리 곁에서 동그랗게 말린 채 눈을 감았다가 뜨곤 했다. 귀는 늘 깨어 있었다. 등잔불이 작아질 때마다 녀석의 콧수염이 아주 짧게 떨렸다. 멀리 계곡 건너편에서 도깨비불 같은 별빛이 숲 사이로 깜빡였고 절 마당 어디선가 늦은 발소리가 한 번 나다가 멈췄다. 잠을 뒤척이는 소리 같았다. 누구나 각자의 산을 안고 눕는 밤이었다. 현우는 허리를 곧게 폈다. 오래 앉으면 무릎 뒤가 먼저 얼고 그 다음 등줄기가 서서히 말라붙는다. 그는 숨을 길게 들이쉬고 아주 느린 리듬으로 내쉬었다. 가죽 고리의 매듭 하나를 손톱으로 가볍게 건드렸다. 하나, 둘, 셋.
숫자는 속으로만 흘렀다. 어느 매듭에서든 멈출 수 있었다. 멈춘 자리마다 15년이라는 말이 어떤 모양으로든 잠깐 흔들렸다. 그해 여름, 불길은 소리 없이 시작되었다. 절로 올라오던 산바람이 마룻바닥을 쓸고 지나던 날이었다. 어린 현우가 기억하는 건 먼저 냄새였다. 젖은 나무가 잠깐 숨을 고르다가 갑자기 뜨거운 혀로 자신을 핥는 냄새. 그 다음은 빛이었다. 바람의 방향을 바꾸는 불빛. 그리고 서진이 돌아본 얼굴. 불안보다 웃음이 먼저 떠오르는 사람의 얼굴. 서진아. 그는 그때도 낮은 목소리로만 불렀다. 크게 부르면 불길이 더 커질 것만 같아서였다. 둘은 책장을 급하게 모아 묶었다. 저문은 빛을 받아 금빛으로 반짝이던 어린이용 얇은 경전 묶음이 손에 있었다. 한글로 풀어쓴 구절들이 사이사이 보였다. 누군가에게 처음 읽힐 문장들, 아직 아무 흔적도 남기지 않은 종이들. 그걸 바람이 낚아채지 못하게 가슴에 꼭 껴안은 채 현우는 한 발 뒤로 물러섰다. 그 사이 서진은 방금 전에 놓아둔 물바가지를 다시 집어들었다. 나가자. 불이 문을 잡는다. 현우가 말했을 때 서진은 고개를 저었다. 이거 하나만 더, 앞마당까지만. 같이 가. 금방. 그는 그때까지도 믿었다. 금방이라는 말은 금방일 거라고. 하지만 금방이란 말은 언제나 조금씩 늘어나고 조금씩 늦어진다. 문틀이 뜨거워졌고 처마 밑에 그림자가 빨갛게 물들었다. 현우는 발 뒤꿈치로 돌계단의 첫 탄을 찾았다. 등 뒤에서 누군가 무엇이 되든 하고 말하는 소리처럼 바람이 울었다. 그는 마지막으로 서진을 봤다. 서진은 가볍게 미소를 지었다. 가. 소리 없는 입모양. 그리고 잠깐, 아주 잠깐 머리를 끄덕였다. 그 후의 시간은 늘 빈칸으로 남았다. 현우는 고개를 들어 밤 하늘을 보았다. 그 빈칸은 별 하나만큼 작을 때도 있었고 계곡만큼 넓어질 때도 있었다. 손목의 가죽 고리는 그 빈칸의 모양대로 팔에 감겼다가 느슨해지곤 했다. 그가 찾지 않기로 마음 먹었을 때에도 고리는 어딘가에서 그의 팔을 향해 천천히 돌아오고 있었던 것 같았다. 살짝 움직이는 소리가 소나무 뿌리 쪽에서 났다. 수달이 몸을 길게 펴더니 다시 웅크렸다. 콧김이 바위 표면에 닿았다. 그 자리는 낮에 현우가 손바닥으로 더듬어 읽었던 얇은 글자들의 바로 아래였다. 바람이 와서 소나무 바늘 몇 개를 그 위에 떨어뜨렸다. 바늘들은 미끄러지듯 문장 가장자리로 내려갔다. 마치 누군가 오래된 서신의 끝줄을 덮어 보관하려는 동작 같았다. 현우는 등잔을 들어 글자 위를 다시 비추었다. 낮보다 더 어둡지만 오히려 회계호흡이 명확했다. 긁는 힘이 일정하지 않았다. 처음엔 조심스러웠고 중간엔 급했고 마지막엔 망설였다. 그 망설임이 문장에 남아 있었다. 무엇이 되든 함께 수행한다. 그 다음을 그는 여전히 채우지 않았다. 채우지 않음이 이 문장을 지켜왔다고 생각했다. 마침표는 문장을 끝내지만 침묵은 문장을 살린다. 그는 그렇게 배웠다. 멀리 아랫마을 쪽에서 군불 냄새가 아주 얇게 올라왔다. 담비가 말하던 산돼지는 아직 나타나지 않았다. 대신 작은 것들이 먼저 지나갔다. 너덜광 사이로 족제비가 한 번 번쩍였고 달팽이는 흔적만 남겼다. 이런 사소한 움직임들이 밤을 서서히 채웠다. 그때 계곡 아래에서 누군가의 발자국 소리가 가볍게 탁탁 울렸다. 등잔불이 살짝 흔들렸다.
현우는 숨을 멈추고 귀를 세웠다. 소리는 금방 닿을 듯 가까워졌다가 돌무더기를 돌아 사라졌다. 사람이 아니라 사슴이었다. 달빛 아래서 잠깐 흰목이 보였다. 사슴은 현우와 수다를 한 번 번갈아 보더니 풀잎을 조용히 뜯었다. 큰 일은 아니었다. 하지만 그 작은 눈동자의 유약한 윤광이 밤의 중심을 잠깐 바꿔놓았다. 현우는 고개를 숙였다. 마음이 지나치게 앞서지 않도록 숨을 다시 숫자로 접었다. 하나, 둘, 셋, 넷. 매듭은 계속 같은 자리에서 그의 손을 붙잡았다. 그는 가끔 생각했다. 그날 밤 만약 자신이 서진의 팔을 붙잡았더라면, 만약 둘이 같이 계단을 뛰어내렸더라면, 만약 금방이라는 말을 서로의 등을 밀어가며 다른 쪽으로 옮겼더라면. 그러나 만약은 늘 늦게 온다. 늦게 온 생각은 대부분 되돌릴 수 없다. 되돌리지 못하는 생각은 오래, 아주 오래 사람 곁에 앉아 있다. 타닥거리는 장작 소리처럼. 현우는 그 소리를 조용히 듣는 쪽을 택했다. 또 한 번 바람이 갈마들었다. 이번엔 골짜기 아래서부터 부드러운 냉기가 올라왔다. 바위의 온기가 그 냉기와 스칠 때 눈에 보이지 않는 경계가 생겼다. 손등에 털이 가볍게 섰다. 그는 바위면에 낮은 홈, 낮에 물을 부어 적셨던 자리 근처에 손가락을 가져다 댔다. 바람의 길이 바뀐다 싶더니 그 홈 가장자리가 매우 얇게 젖었다. 물방울이라고 부르기엔 아직 너무 어린 습기였다. 수달이 그곳으로 코를 댔다. 콧김이 바위에 닿자 얇은 습기가 순간적으로 하얗게 든 듯했다가 사라졌다. 현우는 등잔을 조금 더 낮추어 빛을 모았다. 바위의 질감이 가까이서 새삼스럽게 거칠었다. 손끝이 그 거침을 더듬고 있을 때 멀리서 아주 작은 툭 하는 소리가 났다. 고막이 착각했을 수도 있는 정도의 소리. 그러나 착각이 이렇게 또렷하게 반지름을 남기진 않는다. 그는 고개를 들었다. 소리는 반복되지 않았다. 대신 냄새가 한 겹 더했다. 비가 오기 전 먼 곳에 소금기가 바람에 실려올 때 나는 냄새. 계곡 전체가 아주 얕게 숨을 들이키고 내쉬는 것 같았다. 그는 가죽 고리를 푼 다음 바위 옆에 조용히 내려놓았다. 매듭들이 얌전히 빛을 먹었다. 그 옆에 주머니에서 꺼낸 얇은 천을 깔아 등잔을 올려두었다. 땅의 서늘함이 불꽃을 성급하게 만들면 안 되니까. 그렇게 불을 안정시키고 나니 마음도 덩달아 안정되는 듯 했다. 잠깐만 더 그가 혼잣말로 중얼거렸다. 말은 사내게 하는 약속처럼 멀리 퍼졌다. 그의 머릿속에는 종종 다른 강원도의 물길들이 스쳤다. 어린 시절 할머니가 데려가 주던 약수터. 쇠맛이 났지만 목구멍이 맑아지는 느낌. 폭염에도 한기가 사는 동굴 입구. 그리고 겨울 살얼음 아래로 검은 물이 흐르는 소리. 물은 어디서든 길을 찾는다. 길을 찾는데 오래 걸릴 뿐 포기하지는 않는다. 그는 그 사실을 믿었다. 믿는다는 건 지금은 아무 표지가 없을 때에도 조심스럽게 기대는 일이었다. 수달은 어느 순간부터 자세를 바꾸지 않았다. 귓바퀴는 가늘게 떨리고 눈꺼풀은 반만 내려왔다. 동물은 기다림을 설명하지 않는다. 다만 기다린다. 현우는 그 모습을 보며 자신이 사람이라는 걸 잠깐 잊고 싶었다. 사람의 머리는 너무 많은 가능성을 앞쓴다. 가능성은 종종 불안과 같은 얼굴을 한다. 그는 소매 안쪽에서 작은 종이를 꺼냈다. 날이 어두워진 뒤로는 읽지 않던 글귀였다. 한 번 더 볼까 하다가 그대로 접어 다시 넣었다.
글은 지금 이 밤에 필요하지 않았다. 필요한 건 자리를 지키는 일이었다. 자리를 지키는 사람에게 밤은 조금씩 길을 내준다. 그렇게 배웠다. 시간이 어느 만큼 흘렀는지 알 수 없었다. 등잔 기름은 반쯤 남았다. 별들은 밀도를 약간 바꾸었다. 조금 전보다 가까워진 벼랑 하나가 바위 위에 아주 작은 흠집을 만들어 놓은 것처럼 보였다. 현우는 눈을 비볐다. 흠집은 이미 오래 전부터 거기 있었을 것이다. 사람의 눈은 밤에 가끔 새로운 것처럼 오래된 것을 본다. 그는 잠깐 눈을 붙였다. 눈꺼풀 안쪽에서 얇은 붉은색이 물결쳤다. 꿈인지 기억인지 모를 장면들이 조용히 떠올랐다. 강 아래에서 둘이서 돌멩이를 팽개치던 어린 날. 누가 더 멀리 던지는지 겨루다가 결국 웃음이 먼저 도착하던 해질 무렵. 서진은 늘 조용한 쪽이었다. 웃음도 크게 터뜨리기보다 눈가부터 웃었다. 그 눈가의 선이 오늘 밤 바위에 새겨진 글자 선과 겹쳤다. 무엇이 되든 꿈속의 목소리는 아주 가볍게 그 뒤를 비워두었다. 그 비워둔 자리에서 물소리와 비슷한 숨소리가 섞여 나왔다. 문득 소나무가 한번 크게 떨렸다. 바람이 방향을 바꿨다. 등잔불이 길어졌다 짧아졌다. 같은 순간 바위의 얕은 홈 가장자리에서 가느다란 빛이 맺혔다. 빛이 아니라 빛을 반사하는 막이었다. 그는 몸을 앞으로 숙였다. 수달이 동시에 고개를 들었다. 두 시선이 같은 점으로 모였다. 거기 바위살이 아주 얇게 젖어 있었다. 젖음이 물방울이 되기까지는 시간이 필요하다. 그러나 시간은 방향을 정했다. 이 방향이 틀리지 않다면 소리는 곧 모양을 얻을 것이다. 발치에서 발자국 소리가 났다. 사람의 것이었다. 현우는 등잔을 돌려 소리를 향해 낮게 비추었다. 담비였다. 그녀는 숨을 죽이고 서 있었다. 손에는 작은 소리 묶음이 들려 있었다. 스님, 괜찮으세요? 불빛이 보여서요. 그가 고개를 끄덕이자 그녀는 시선을 자연스레 바위로 옮겼다. 여긴 예전에 약수 터지던 자리 같은데 알고 있나? 어릴 때 어른들이 그랬어요. 아주 가끔 정말 오래 가뭄이 이어지면 여기가 첫 점이라고. 단비는 미소를 지었다. 제가 괜히 방해했나요? 아니. 같이. 잠깐만. 현우가 말을 멈췄다. 수달이 귀를 쭉 세웠기 때문이었다. 공기가 아주 얇게 바뀌었다. 바뀜은 냄새로 먼저 왔다. 흙냄새가 한 겹 더해지고 돌의 차가움이 서늘함으로 형태를 갖기 시작했다. 그리고 정말로 아주 작은 소리. 똑. 그 소리는 막 잠에서 깬 아이가 첫 울음을 삼키듯 조심스러웠다. 단비는 숨을 멈추고 현우를 보았다. 현우도 눈을 깜박였다. 서로를 보는 순간 소리는 다시 나지 않았다. 대신 마음속에서 그 반향이 길게 맴돌았다. 들었어요? 단비가 아주 낮게 속삭였다. 들었네. 현우도 똑같이 낮게 답했다. 그는 등잔을 조금 더 멀리 치웠다. 불빛이 너무 가까우면 어린 물이 겁을 먹을 것만 같았다. 빛이 물러나자 밤이 다시 자리로 돌아왔다. 수달은 바위에 턱을 얹고 눈을 절반만 떴다. 눈동자가 흔들리지 않았다. 살아있는 것 중 가장 조용한 집중이었다. 그들은 말을 아꼈다. 말은 때로 방향을 틀어놓는다. 지금은 방향이 이미 정해졌다. 기다리는 일만 남았다. 기다림은 놀랍게도 여럿이서 하면 덜 외롭다. 단비가 살며시 무릎을 꿇고 앉았다. 손에 들고 있던 소립 묶음을 바위 옆에 내려놓았다. 초록의 냄새가
아주 조금 퍼졌다. 현우는 눈을 감았다가 떴다. 마음속에서 오래 닫아두었던 문이 드르륵 아주 작은 소리로 열리는 상상이 들었다. 그 문이 열릴 때 나오는 바람은 뜨겁지도 차갑지도 않았다. 다만 안쪽에서 온 바람이었다. 사람은 보통 바깥에서 온 바람으로만 숨을 쉰다. 오늘은 아니었다. 오늘은 사내 안쪽, 자기 안쪽에서 온 바람으로 숨을 쉬어보았다. 두 번째 소리는 첫 번째보다 조금 더 또렷했다. 똑. 이번에는 분명 바위홈의 한쪽 가장자리에서 났다. 어둠에 눈이 길들자 아주 작은 윤기가 보였다. 물이 만들어내는 가장 작은 거울. 그 거울은 아직 아무것도 비추지 못했다. 그러나 거울이 있다는 사실만으로도 밤은 다른 종류의 확신을 얻었다. 담비는 눈으로 물었다. 이제 되는 건가요? 현우는 눈으로 답했다. 아직. 하지만 곧. 그는 말을 아꼈다. 마른 물보다 빨리 흘러가 무언가를 앞지르곤 하니까. 앞지르는 건 종종 약속을 느슨하게 만든다. 그는 손목에서 가죽 고리를 풀어 다시 메었다. 매듭이 손목뼈 위에 착 하고 가라앉았다. 그 작은 감촉이 믿음을 누르는 도장처럼 느껴졌다. 어디에 찍는 도장인지 묻지 않아도 알 수 있었다. 바위의 문장과 어쩌면 그날의 빈칸과 그리고 아직 나오지 않은 소리의 끝줄에 바람 한 번. 소나무가 작은 먼지를 털어냈다. 밤벌 한 마리가 불빛 바깥을 원으로 돌았다. 먼 곳에서 여우가 울음과 웃음 사이의 소리를 내었다. 산은 자기 안의 소리를 하나씩 낮추고 다른 소리들을 앞세웠다. 마침내 세 번째 소리. 똑. 이번엔 확실히 방울이었다. 방울은 살짝 튕기며 바위홈의 가장 얕은 곳을 쳐서 아주 작은 원을 만들었다. 원은 보이지 않을 정도로 작았지만 만져질 듯했다. 현우는 숨을 들이마시며 등 뒤로 흘러내리던 긴장 하나를 조용히 내려놓았다. 스님, 담비가 다시 속삭였다. 정말로, 응. 그는 고개만 끄덕였다. 수달은 그때 비로소 짧게 눈을 감았다. 마치 자기가 맡은 순서를 이제 다음에게 넘긴다는 표시처럼. 하늘은 미세하게 푸르스름해졌다. 동쪽 어딘가에서 새벽의 가장 얇은 전조가 싹을 트였다. 그 빛이 이 바위까지 도착하려면 아직 오래 걸릴 것이다. 그러나 빛이 길을 잡았듯 물도 길을 잡았다. 현우는 바위의 글자 위로 눈길을 올렸다. 무엇이 되든 함께 수행한다. 그 문장을 마음속에서 다시 한번 읽었다. 그리고 일부러 끝을 비워둔 채로 천천히 귀를 기울였다. 똑. 네 번째 방울이 막 떨어지려 했다. 네 번째 방울은 한동안 떨어지지 않을 것처럼 매달려 있었다. 아주 작은 별이 바위살에 내려앉아 망설이는 모양. 그러다 끝이 무너졌다. 똑. 이번엔 소리 뒤에 미세한 흐름이 따라붙었다. 물이 제 무게를 알게 될 때 생기는 그 처음의 확신. 바위홈의 가장 얕은 자리에서 작은 선이 생기고 그 선이 아주 느리게 길어졌다. 담비는 손수건을 펴서 홈의 아래쪽을 살짝 닦았다. 물이 어느 길을 좋아하는지 보려는 몸짓이었다. 현우는 등잔을 더 뒤로 치우고 손바닥을 바위에 대었다. 바위는 아직 뜨거운 기운을 품고 있었지만 그 밑에서 올라오는 한기가 분명해졌다. 더 이상 냄새나 환상이나 추측이 아니었다. 산이 오래 감추어 둔 물이 밖으로 나오려 했다. 수달이 천천히 몸을 일으켰다. 그 움직임엔 소리가 없었다. 다만 숨이 조금 더 짧아졌다. 녀석은 코끝을 물길에 대보더니 현우 쪽으로 고개를 돌렸다. 눈빛은 단순했다. 여기, 그뿐이었다. 말이 더 붙으면 의미가 줄어드는 종류의 신호,
흐름은 더 길어졌다. 처음엔 방울과 방울 사이를 잇는 실이었고, 그 다음엔 가늘게 떨리는 실내 전화줄 같았다. 바위면에 미세한 요철을 타고 내려오다가 어느 순간 소리가 달라졌다. 똑에서 졸졸로 바위의 가장자리에 만든 작은 홈을 거쳐 물은 아래의 자연 바가지로 들어갔다. 홈 가장자리에 담긴 하늘이 조금 더 선명해졌다. 스님, 담비가 조심스럽게 물었다. 이 물 받아둘까요? 아직은 두자. 길을 스스로 찾게. 현우가 답했다. 물은 강요를 싫어한다. 강요는 흐름의 모양을 망친다. 그는 오래전 그렇게 배웠고 그 배움이 한 번도 자신을 배신하지 않았다. 새벽이 가까워지자 숲의 색이 달라졌다. 밤이 완전히 물러나진 않았는데 검푸른 것들의 경계선이 얇아졌다. 그 얇아진 틈으로 새소리의 씨앗들이 한 알씩 들어왔다. 먼 데서부터 하나, 둘. 수달은 그 소리들이 도착하기 전에 먼저 알아채고 귀를 움직였다. 그리고 다시 몸을 낮추었다. 현우는 그 꼬리를 조용히 덮어주었다. 따뜻함은 때로 생명에게 말 대신 건네는 인사다. 물은 이제 끊기지 않았다. 바위의 얕은 사발은 어느새 얇은 거울이 되었다. 거울 위로 솔바람이 스쳐갈 때마다 별의 장황과 등잔의 마지막 불씨, 사람의 숨이 같이 흔들렸다. 담비는 숨을 밖으로 길게 내쉬었다. 숲속의 어두운 것들이 한 걸음 물러나는 기분. 어릴 적에요. 그녀가 낮게 말했다. 아주 오래 가물다가 첫물이 나오는 날 동네 어른들이 다들 조용해졌어요. 누가 말을 거는 것도 아닌데 서로 입술을 아끼는 분위기. 그 조용함이 오늘 같네요. 현우는 고개를 끄덕였다. 첫물은 오래 듣던 대답이지. 대답은 원래 목소리를 낮춰온다. 그때 수달이 한 번 더 몸을 옮겼다. 움직임이 더딘 대신 분명했다. 녀석은 소나무 뿌리와 바위 글자 사이 가장 바람이 잘 도는 자리를 찾아 눕더니 앞발 하나를 살짝 펼쳐 바위 위에 얹었다. 그 앞발 밑에 무언가 작은 것이 있었다. 빛이 아직 약해서 형태는 흐릿했다. 현우가 몸을 앞으로 기울이고 손끝으로 살짝 밀어보았다. 작은 반짝임이 2점. 씨앗 같기도 하고 아주 매끈하게 갈린 작은 조약돌 같기도 했다. 그리고 그 곁에 말라붙어 투명해진 좁은 천 조각이 말려 있었다. 글자라고 하기엔 모자라고 흔적이라고 하기엔 또렷한 획 몇 개가 그 천에 남아 있었다. 현우는 천을 손바닥에 조심스레 펼쳤다. 조심하려고 해도 오래된 섬유는 금방 부서졌다. 그러나 부서지며 남기는 자국이 있었다. 그 자국들이 이어지자 한 줄이 마음속에서 완성되었다. 같이. 천의 다른 부분은 이미 사라졌고 이 한 단어만이 새벽 공기처럼 그대로 있었다. 그는 눈을 감았다 뜨고 작은 반짝임 2점을 미수그릇 같은 바위의 여백에 올려놓았다. 빛이 아주 얇게 그것들을 감쌌다. 수달의 숨은 점점 잦아들었다. 싸늘한 것이 아니라 편안한 쪽이었다. 오래 기다린 자가 하는 숨, 어딘가에 무사히 닿았다는 낌새의 숨. 현우는 겉옷을 더 당겨 녀석의 몸을 감싸듯 덮었다. 손바닥으로 가슴에 얹으면 뛰는 것과 쉬는 것의 경계가 느껴진다. 그 경계는 누구에게도 오래 머물지 않는다. 그는 그 경계를 붙잡지 않았다. 해가 뜨기 직전 물의 소리는 한 톤 더 낮아졌다. 졸졸해서 솔솔로. 바위의 거울에 아주 작은 흰 점이 나타났다. 처음엔 소리피 내려앉은 줄 알았다. 그러나 백색은 움직이지 않았다. 대신 폈다. 잎 같은 것이 아니라 꽃잎 같았다.
얕은 물속 어디에서 올라온 건지 알 수 없었다. 이곳이 오랫동안 마른 자리였다는 걸 누구보다 잘 아는 사람이 현우였으니 그럼에도 작은 흰 꽃이 수면 가까이에 팔을 뻗고 있었다. 담비가 손을 모았다. 이건 굳이 이름 붙이지 말자. 현우가 미소를 지었다. 첫날엔 그냥 꽃이면 된다. 그 말과 거의 같은 때 수달의 몸이 아주 잠깐 떨렸다. 그리고 멈췄다. 바람은 아무것도 알지 못한 얼굴로 소나무를 지나갔다. 해는 아직 산등성이를 넘지 못했다. 주변은 여전히 파랗고 조용했다. 현우는 고개를 숙여 이마를 수달의 머리에 가볍게 댔다. 감사의 인사를 하는 가장 옛날의 방식. 마음이 그 인사를 먼저 알아챘다. 그는 옷자락을 걷었다. 그리고 물길이 만든 얕은 거울의 가장자리를 손가락 끝으로 정리했다. 작은 방해물들을 옆으로 밀어내고 흐름이 스스로 넓어지게 길을 조금 빗질해 주었다. 담비는 절로 내려가 작은 삽과 마른 돗자리를 가져왔다. 수다를 위한 자리, 물을 위한 길, 사람들을 위한 앉을 자리. 세 가지 할 일은 놀랍도록 자연스레 서로를 거들었다. 해가 떠오르자 숲의 초록이 다른 말을 하기 시작했다. 첫 햇빛이 바위 거울 위로 미끄러졌다. 그 빛은 흰 꽃의 위를 지나며 가늘게 떨렸다. 물은 빛을 한 번 더 흔들어 돌려보냈다. 바람은 이번엔 냄새를 바꾸었다. 새물이 공기를 씻을 때 나는 깨끗한 냄새, 오래된 집에 처음 열어놓은 창문 같은 냄새, 담비가 속삭였다. 오늘 동네 사람들 오겠죠? 오겠지. 물소문은 바람보다 빨라. 현우가 답했다. 그들은 먼저 수다를 위한 자리를 만들었다. 소나무 뿌리 아래 바람이 잘 통하고 햇볕이 너무 뜨겁지 않은 곳. 현우는 작은 돌을 둥글게 둘렀다. 담비는 소리풀 얇게 깔았다. 무언가를 떠나보낼 때 사람은 자꾸 손이 바빠진다. 손을 놀려야 마음이 흔들리지 않고 앞으로 갈 수 있어서다. 현우는 마지막으로 가죽 고리의 작은 매듭 하나를 만졌다. 그리고 수달의 앞발 아래 남아있던 그 두 점의 반짝임을 돌담의 윗부분, 햇빛이 잘 닿는 곳에 올려두었다. 여기가 좋겠다. 빛이 길을 기억하는 자리니까. 그의 말은 혼잣말 같았고 그렇지 않기도 했다. 정고가 가까워지자 첫 사람이 올라왔다. 아랫마을의 노인, 허리가 굽었지만 눈빛이 밝은 이였다. 뒤이어 젊은 엄마와 아이, 그리고 등짐에 탕약 냄비를 든 사람이 왔다. 누구도 크게 묻지 않았다. 대신 물가에 서서 숨부터 고르고 바위 거울 앞에서 한참을 기다렸다. 물을 마시는 일보다 먼저 해야 하는 일이 있다는 걸 오래 사는 사람들은 알고 있었다. 노인은 대나무 바가지로 물을 조금 떠서 입술만 적셨다. 그리고 고개를 들었다. 살겠네. 그 말엔 감탄도 의심도 기도도 모두 들어있었다. 사람들이 둘러앉자 담비가 작은 돌 벤치를 몇 개 더 옮겼다. 현우는 장작을 조금 피워 물을 드고 몸이 찬 이들을 위해 찬물을 끓였다. 물가에 앉은 아이는 꽃을 보더니 손을 뻗다가 엄마의 손길에 살짝 멈췄다. 멈춤 속에 배우는 일이 있다. 오늘 배우는 건 간격이었다. 가까이 가되 닿지 않는 법. 시간은 그날 유난히 느렸다. 느린 시간은 사람을 불안하게도 평안하게도 만든다. 여기선 후자였다. 각자의 이유로 올라온 사람들이 각자의 이유로 조용해졌다. 누군가는 무릎의 통증이 덜했다고 말했고, 누군가는 밤새 뒤척이다가 처음으로 깊게 숨을 내쉬었다고 말했다. 설명이 필요 없는 종류의 보고들이었다. 해가 서쪽으로 기울 무렵 현우는 바위 글자 앞에 앉았다.
낮 동안 사람들의 0점이 조금씩 이 자리에 겹겹이 더해졌다. 글자들은 낮에 비해 더 또렷했다. 그는 손끝으로 다시 획을 더듬었다. 처음엔 조심, 중간엔 급함, 마지막엔 망설임, 그리고 그 뒤에 남겨진 빈틈. 무엇이 되든 함께 수행한다. 그가 낮게 읽었다. 마침표를 찍지 않았다. 대신 숨을 내쉬었다. 숨은 문장으로 돌아가 빈틈에 흡수되었다. 그렇게 문장은 또 한 번 살아났다. 밤은 다시 산등성이를 타고 내려왔다. 수다를 둔 자리엔 작은 바람길이 생겼다. 바람이 지나갈 때마다 소리피 살짝 뒤집히며 은빛을 잠깐 보여주었다. 현우는 그 자리 앞에 앉아 짧은 독경을 했다. 이름을 부르지 않는 방식의 인사, 특정 종교의 형식에 갇히지 않는 감사의 말, 물과 돌과 바람과 오래전 함께였던 누군가를 향한. 며칠이 흘렀다. 물길은 더 뚜렷해졌다. 바위 그릇의 가장자리는 사람 손이 닿지 않아도 스스로 매끈해졌다. 흰 꽃은 날마다 모양을 조금씩 바꿨다. 어떤 날은 더 닫혔고 어떤 날은 더 열렸다. 그 변화는 이유를 설명하지 않았다. 자연은 이유 대신 리듬을 보여준다. 사람은 그 리듬에 맞춰 움직이면 된다. 담비는 매일 아침 올라와 자갈을 주워냈고 오후엔 아이들에게 물가에서 뛰지 않는 법을 가르쳤다. 그 가르침은 목소리로 하기보다 몸짓으로 했다. 아이들은 금방 배웠다. 어느 저녁 비가 잠깐 스치듯 왔다. 굵지 않은 비였다. 바위 거울 위로 비가 맺혔다 흘렀다. 그때 현우는 이상한 규칙을 보았다. 물방울들이 바위 글자 쪽으로 내려오다 함께 라는 획 앞에서 미세하게 머뭇했다. 물론 착각일 수도 있었다. 그러나 착각이라고 해서 소중하지 않은 건 아니다. 사람의 마음은 때로 착각을 통해 사실에 닿는다. 그는 미소를 지었고 그 미소는 비의 냄새와 잘 섞였다. 깊은 밤 혼자 남은 자리에서 그는 가죽 고리를 벗어 바위 글자 아래에 두었다. 매듭 하나하나를 손톱으로 눌러보았다. 매듭마다 떠오르는 얼굴의 표정과 목소리와 침묵이 있었다. 가장 작은 매듭을 누를 때 그는 속으로 말했다. 같이. 그 말은 이제 과거와 현재와 미래를 한 묶음으로 묶는 짧은 끈이 되었다. 누가 누구를 기다렸는지, 누가 누구를 데리고 왔는지 따지는 일이 무의미해졌다. 중요한 건 길이었다. 길이 연결되었고 앞으로도 연결될 것이라는 믿음. 그 뒤로 운하감의 하루는 조금 달라졌다. 아침 북소리가 나기 전 현우는 먼저 물가에 들렀다. 흰 꽃이 그날의 날씨를 미리 알려주듯 열리고 닫히는 걸 보았다. 돌 위의 2점 반짝임은 여전히 짧고 또렷하게 빛났다. 낮이 되면 사람들은 조용히 와서 물을 마시고 저마다의 짐을 조금 덜어 내려갔다. 누구도 큰 목소리를 내지 않았다. 큰 목소리는 이 물의 흐름과 맞지 않았다. 담비는 종종 말했다. 요즘 이상해요. 동네가 전보다 덜 다투어요. 현우는 웃으며 답했다. 물이 말을 대신해 주는 법이지. 한 달쯤 지났을 때 낯선 이가 찾아왔다. 멀리서 온 행인 같았다. 그는 바위 글자를 오래 들여다보더니 주머니에서 작은 칼을 꺼내 들었다. 현우는 말리지 않았다. 칼끝은 새기기 위함이 아니라 닦기 위함이었다. 낯선 이는 오래된 이끼를 조심스럽게 걷어내고 글자의 획을 따라 얇은 먼지를 털어냈다. 그리고 칼을 접고 아주 낮게 허리를 굽혔다. 오래 찾던 자리를 드디어 봅니다. 그는 그 말만 남기고 떠났다.
누군가는 먼 곳에서부터 이 자리에 꿈을 꾸며 걸어왔을 것이다. 그 꿈들은 서로 모양이 달라도 물 앞에 오면 같은 색을 띈다. 겨울이 오기 전 현우는 바위 옆에 작은 평상을 놓았다. 곧게 켠 나무판에 두툼한 담요를 깔고 추위를 많이 타는 노인들이 한동안 쉬다 갈 수 있게 했다. 평상 아래엔 작은 구멍을 내어 바람이 막히지 않게 했다. 물은 막으면 썩는다. 틈이 건강이다. 그는 이 원리를 사람에게도 적용하려 했다. 삶이 밀려올 때 조금의 틈을 남겨놓는 법. 틈이 있어야 다음 숨을 쉬고 다음 약속을 이어 말할 수 있다. 어느 저녁, 해가 기울 무렵, 현우는 혼자 물가에 앉아 있었다. 소리는 낮고, 냄새는 맑고, 빛은 부드러웠다. 그는 가죽 고리를 벗어 두 손으로 감쌌다. 손바닥 온기가 고리에 스며드는 느낌이 들었다. 그리고 아주 작게 중얼거렸다. 무엇이 되든 함께 수행한다. 이번엔 끝을 비워두지 않았다. 마침표를 찍지도 않았다. 대신 눈을 감고 마음속에서 오래 머뭇거리던 낱말을 살짝 얹었다. 소리내지 않고 오로지 안쪽에서만. 그렇게 약속은 다시 현재형이 되었다. 새벽녘 꿈에서 그는 강변을 걸었다. 물이 얕은 곳을 건너갈 때마다 발목에 차가운 소리가 묻었다. 앞에서 누군가 걸었다. 걸음이 빠르지도 느리지도 않았다. 돌아보진 않았다. 대신 가끔 물수제비 던지듯 손을 가볍게 흔들었다. 그 손짓은 여기와 저기를 동시에 가리켰다. 꿈이 깨기 직전 그 사람의 옆 얼굴이 물 위에 살짝 비쳤다. 이름을 부르기엔 너무 가까웠고 부르지 않기엔 너무 반가웠다. 그는 이름 대신 고리의 매듭 하나를 꾹 눌렀다. 그러자 꿈이 조용히 닫혔다. 그날 아침 물은 어제와 같았고 꽃은 조금 달랐다. 사람들은 와서 물을 마시고 자신이 들어온 길과 다른 길로 내려갔다. 내려가는 발걸음이 올 때보다 조금 가벼워 보였다. 현우는 알았다. 가벼움이란 짐이 없다는 뜻이 아니라 짐이 자신의 자리를 찾았다는 뜻임을. 운하감은 그렇게 하루를 더 보냈다. 산은 숨을 쉬고 물은 흐르고 사람은 잠깐 머물렀다가 내려갔다. 바위 글자는 조금 더 또렷해졌고 두 점 반짝임은 햇빛의 기울기에 따라 다른 표정을 지었다. 밤이면 소나무는 여전히 바람을 통과시켰다. 바람은 여전히 냄새를 바꾸었다. 현우는 여전히 고리를 만졌다. 그리고 마음속에서 오래된 약속의 문장을 거듭 살렸다. 어떤 이야기는 설명하지 않을수록 오래 남는다. 어떤 이름은 부르지 않을수록 더 가까워진다. 흐르는 물 앞에서는 그 둘이 한 가지가 된다. 현우는 물가에 앉아 첫 방울이 떨어지던 밤을 떠올렸다. 냄새, 소리, 떨림, 침묵. 그 모든 게 한 문장을 향해 있었다. 같이. 그 한 글자로 충분했다. 나머지는 흐름이 알아서 채웠다. 그리고 지금도 조용히 채우는 중이었다.